ơi nhóm dây rúm rô ngay nơi này nơi nơi cái hao nơi chào đó chào được ấy luôn đấy kết đấy là lụa mà này ấy nữa kết là riêng thom chết vì ạ vô thì thó ạ vô thì thó mấy ạ vô thì thó tìm mũi cái hao thà mình nu mạch priệp thiệp ấy vậy priệp thiệp nâng mà nư dương nư dương cao mau khá miên thọt khá là miên cồm miên tiệp มีนปูมีนซีจราอมีนซีติดมีนอาคลังกุยกุยได้ดูเท่ากันยัยเท่ากันผมเชื่อด้วยเป็นสำคัญเป็นเหมือนจะตะการเด้นั่งมีนแฮนมีนพอลมีนกุศลอะไรยังใส่เต้าเนี่ยคลักการน้อยไปยังไงมันยังไงปูตีบขมายุโซคลักมนุษย์เราจะรักสมาไอ้ช่างท่าหน้าเดียดดามเฮ้ยเรื่องปรุงหรือคัดนะจริงเจ๊ปรุงหรือคัดก็ไม่คัดเลยไอ้เจ้าได้มีนมันนึกมีนยาวชมชมชมเฮ้ยโอ้ไม่อมสะอาดมาแล้วไงเนี่ยไอ้หนึ่งสี่ได้ยี่ไทยไอ้รัวไงแน่ยี่ไทยรัวมีนยี่ไทยเต้เจ๊มือเราอมเอ้ยไทยอมโบราณฮะញ៉ាំស្មានទឹមកាយភេទហ៎ឃើញឆ្លៀមនេះពាក់បុរាណដៃមកអត់លៀមដៃមនុស្សមកអាចឹងឃើញហើយអង្គខ្ញុំថ្ងៃនេះដូចផ្លែកមិញខ្ញុំមកនិយាយហប់ខ្សោមែនបាទឯងហប់បងខ្ញុំមកអូនទៅលេខ2ហ៎ដឹងទេហ៎ខ្ញុំនោះអូអញបានគួរជាថាប្រកាសមកពីណាចប់តងងបងអើយអាសុំប្រកាសមួយប្រកាសអូយអូនអាចជិះយកដាក់ឲ្យអំសោអត់អាកន្លែងគេលក់សុំឲ្យស្ងល់អំហ៎ទៅអត់ខ្ញុំមកអូខ្ញុំទៅមកពីអឺអរ៉ុបយល់ទេអូហើយយើងធ្វើតាមគេអញ្ចឹងណាឈមបាទអូនៅទៅទៅស៊ីអញ្ចឹងហើយហើយអរឯងទៅមកវាអរ៉ុបហើយចាប់នៅនំប៉័ងអីចឹងញ៉ាំនំប៉័ងហីអូដាក់បាយទៅអួតបាត់អូមិនបានហូបអបការអានេះឥឡូវគេចូលចិត្តបាត់ឃើញកៅផ្លៃធ្វើឲ្យផ្លៃផ្លៃអ្នកខ្លះគេចង់បានបែបសម័យអ្នកខ្លះគេចង់បានបែបបុរាណដូចខ្ញុំហ្នឹងបែបបុរាណអាវិរៈនេះខ្ញុំលៀមពាក្យខ្មែរយីលៀមដល់ឃើញអំឆ្លៀងអញ្ចឹងអញ្ចឹងមកណាខ្ញុំលៀកឃើញអញ្ចឹងតាមពិតខ្ញុំវានឹកឃើញតែខ្លួនឯងចាស់ហើយណាចង់មានរូបភាពអនុស្សាវរីយ៍មួយមុនស្លាប់ហ្នឹងអូយដាក់ទៅដាក់ទៅនេះខ្លួនឯងខ្ញុំថតជុំគ្នាមួយមើលបាទតាបាទអូខ្ញុំថតពីនោះថតពីនោះចូលពីនោះមិនឃើញណាអូនមកនេះមកនេះថតដែរអីបាទជួយគុយហ្នឹងឯងគុយយកស្ងៀមមកថតថតក៏បាក់មកអញ1 2 អត់ទេអត់បានទេអ៊ំវាទូរស័ព្ទគាត់នឹងថតឃើញរូបមិនច្បាស់ទេថតដូចអាកាមេរ៉ាដូចអាកាមេរ៉ានិយាយដល់លោកមកពីអាណាថតច្បាស់មកពីអាណាចុះអត់ចុះបើថតមិនច្បាស់ពួកឯងក៏ព្យាយាមដែរឲ្យឯងនឹងចង់សំញែងទេអូអើអាកូនមួយទៀតឥឡូវចង់បានរូបភាពច្បាស់ល្អពន្លឺភ្លឺច្បាស់អេក្រង់ធំញើញឹមអ្ហាអីចាមួយដែរថតទូរស័ព្ទគាត់ទៅចង់អួតទូរស័ព្ទថាឲ្យទិញថ្មីមែនអេច្បាស់ណាស់ពូអើយពូគាត់នេះមិនដែលបានល្អប្រាក់ចោលប្រើបានរបស់ល្អប្រើមកគ្រឿងធ្វើឯងណាថតគ្នាបាទហូបតែនំប៉ាថតថតឃើញគ្នា5នាក់ពេលក្នុងក្នុងអេក្រង់ឃើញមនុស្ស4ឆ្វា1ខ្ញុំហីអូនឯងថតមិនជួបស្វាអូ5នាក់5នាក់ពូ5នាក់មែនឲ្យថ្ងៃមុខឯងបានទេអូយបងកុំទឹះខ្ញុំពេញមកបងហើយបងមើលមុខតុកអញអញយកអញយកទៅខាងរួចនេះនេះបាទបងច្បាស់ច្បាស់ល្អឯងថតនេះរត់ខាងមួយចំមើលមើលលោកឪពុកមើលទៅខ្លួនឯងអត់ឲ្យញឹមណាគេស្អាតគ្រប់គ្នាប្លង់ក៏ស្អាតពលឹកក៏ស្អាតពលឹកច្បាស់ល្អហើយមើលមើលឃើញណាពូអូច្បាស់បាទ Samsung Samsung ចង់ថតរូបស្អាតពលឹកច្បាស់ល្អអេក្រង់ធំ Samsung អីម៉ាក់ model ថ្មីហ៎ពូ Samsung Galaxy A31 តម្លៃតែ200ជាងណាជុំហើយនិយាយពីថ្មយើងមើលរឿងយើងឆែកតាងារយើងមើលពណ៌មានផ្សេងៗមើលមកអែមអត់ជិះអត់ថ្មថ្មវាអែមហ៎អឺចាក់បានអើយថ្លង់ហា
ไอ้ตัวไอ้เอ้ยสบายตุ้มสับทำไมมาเถอะอุดกี้เอ้ยน้องตัวใจน้องชิโก้ยมันอุดได้ก่อนจังดังท้ายได้ก่อนไปลืมเบียร์ทอมันรุกบ้าจ้าไอ้จะมาโยงไอ้เลยไอ้จ้าไอ้จ้าไอ้เลยได้ยิ่งสาดตะขณีไอ้จ้าได้ยมใจดมเล็กบ้องเราบ้องอ้อนใจดมเล็กไอ้จ้าไอ้ก็มาลืมด่าไอ้ไอ้ไอ้จะบัดซอลได้บ้องไอ้ไอ้จะติดมาแต่ไอ้จังไอ้ไอ้มีนเชียงไอ้หน้าลำห้องไอ้ไอ้จะอัดลืมไอ้จังปูดอันถ่ายตุ้มสับไอ้ลอยจริงไงจะปูดอันเตี้ยยืดแต่แต่ลำไอ้อ่อนใจโยลขณีเนาะอ่านตัวไอ้คอเทสคอนฮามีนบอลอ๋อยืดใจดมเล็กขณีเต้ปรับความเปลี่ยนไฮคอร์ดที่คุณเอาเพียบเปลี่ยนอ้อมไหมพี่ปราบปราบปิ้งพบโลกอะไอ้อ๋อไหนเต้าไอ้ยัยมึงอันไหมครับสัตว์ปราบอันนึงอันเตรียมครูนจำโยตุสับทำไมชกมาจับเนจใบเนจบุญอันนี้อันนี้ครับไอ้ชกมาหลับครูไอ้อันดาทอนขี่มือเงยเป็นกุ้งถ้าอันทอนชกมาเรื่องเอามีภาษาเต้าบุกชมก็อ่าเต้าอ่ะนบไว้เบอร์สมาโกนอันจับไอ้กุมจังไอ้กุมจังเคยครูซาเกชลูเคยไอ้กุมจังไอ้จับตัวไอ้ถึงอ้อคนที่มาเต้าถึงอ้อเต้าอ่ะนบไอ้เยอะเต้าแต่ไอ้จับปุ๊กแต่เนี่ยมินโกนไหนเนี่ยทำปากเอาวิ่งสั้นยาบุกชมจังควันเด็กอ้อปีไข่ไอ้ออฟพี่ใช่มั้งไอ้มันรู้ว่ามันรู้ว่าไอ้บ้าไอ้คนอยู่มันได้บ้าบ้าไอ้จังมาเก้มือไอ้เนี่ยจ้าจะมาเก้เนี่ยจ้าไอ้ดาทอดพี่ทาตุ้งสามอาทิตย์ไอ้คนนี้อาจจะมือเออมาเก้ไอ้กูไหนกูแม่บ้องไอ้ตรงมันเนี่ยไอ้ไอ้นั่นจ้าตรงไอ้โยเลยจ้าตรงมันบุกรัวซากช่องยมเยอะยมเยอะยมเยอะขี้เหี้ยไอ้อันโยเลยไอ้อันนักโชว์ไอ้มาใช่ลูกเราไอ้ลูกเราจัดนี่คือเนื้อรั่วบ้าปลายมาไอ้โยไอ้เก้ไอ้โยไอ้ตีนยังไงไอ้จ้าจ้าไอ้กุ้งเจ้ามีเรื่องยังไงเอาคนอ่ะอันเจ้าเต้าจ้าสควอตอ่ะเพียงไอ้คือมึงมีคนก็รู้ได้เอาถือเอาบ้าจัดตึกในจีนเดือดแม่ได้ไงนี่จำประกอบเรื่องจำรอยเรื่องเกมอนะพูดเคยเกี่ยวกับบอลออพร้าคือไอ้นายมองสมัยได้เกย์อ่ะมันได้มีนไอ้ยังมาทอดทอดมาได้ทอดมาได้เมียนมาแป๊บมึงหายไอ้เมียนไอ้เดือดอันยอดดิว่าไปไอ้มาจะไปได้ไอ้ซีนุ่มปังจิลุบักกาฮาร์ดิอันนั้นชวนนั่งไงไอ้ชวนไปใหญ่ใหญ่ชวนไปไอ้บ้องจอมทำไมแต่บ้องบอกแต่ตัวไม่ผมต้องบอกไอ้ยงพ่องพันแต่ไอ้แมนชวนไอ้เนี่ยหาแต่พลายเก้อันนั้นพลายพลายอันช่วยพลายเก้อันนี้โจ๊กสายเราให้ดิสายเราไอ้ยังก็โจ๊กเลยฮะไอ้ยังจะติดการเชิงต้องเอาครูทอนชกเนี่ยจะการเชิงคือไอ้การเชิงแก่การเชิงไอ้ผมเป็นดูซับทำไมไอ้เฮ้ยเรื่องตัวซ้ำเมนเต้หมดเลยได้ก็แม่งเออหรือชูสุดได้แต่ได้แต่พอได้ได้จังเต้หมดเลยไอ้เงยเต้ตัวยังเชียร์เยี่ยมอ๋อถ้าเชียร์เยี่ยมได้ไอ้เนี่ยอันยำอันงวบจังโยบักไอ้จำอันงวบจำไอ้สิ่งอันเออไอ้จังโยบักกาชูนุ่มปังได้แม่งอันมันจังโยยูนุ่มปังอันจังมันดูสับทำไมอุ้ยเออเอาคนอ่ะปุ๊บไปไปไปเออตึกเนื้อใหญ่เนื้อรู้อากาศไงไอ้ไอ้คำชวนทำไม่ก็เนื้อรู้อะไรจึงเอ็ดมาเลยไอ้สามเนี่ยมันเนื้อสีใหญ่นะเออโกนกีตาร์ปอนอยู่เต้ไม่เคยไอ้สิบักกาโมนุ่มปังถ้าไอ้สกูดปลายเหมือนยังไม่เจ๊งเยอะปลายโอเคฉันเป็นตัวสควอตหลังฉันปลายปัจจัยยังเหมือนสควอตเลยไอ้ดาสโอเคเด้อเจอเจ้าไว้ลูกบักกาลูกดงปังกี่จังยำหรือเบี้ยไม่ก็บ้านนะจังจะลุกมันจะลุกไม่เบี้ยจะใส่เบี้ยยำบ้านนะปลายโอ้ยมาเอาสมชัดไอ้เซ็งนี่อ๋อสัตว์เลยจะการ์ดเงาการ์ดยำได้สักสะอาดเพลินแน่เรียนพรมหกอัจราไปกับไอ้ไรเตอร์งี้สรุปแล้วนะไหนยมใหญ่ตาเหมือนเฟื่องยมแม่ยมแจ็คขบมกตั้งปีนึงเหมือนไหมมาอ้อเงาปองเตี้ยเชียนปองเตี้ยชาปองเตี้ยไอ้เชียนจีนปองเตี้ยจ้าเงาโฉแขวชนะไอ้ชนะป่ะเราต้องใจสั่งมองใช่ได้ดังมาเจ้หลับเปิดเกเนศักษามาดีดูดูเนี่ยนะมองตีแต่ขมือตีแต่มัดนักบ้องเดินไปเต็มสวยเลยจูบไอ้จูบไอ้ให้มัดจูบไอ้มันเรื่องไอ้ตีแต่บ้องท่านเลื่อนลุกนี่เรื่องไอ้ก็อาจจะลำบานได้มันท่านเนี่ยสไลเนี่ยจำกาเนี่ยกรงเนี่ยสรกยังเนี่ยสรกเกประเทศยังประเทศเกสไอ้กายกาลมาได้อาแต่ป่ะให้ป่าวให้แล้วมันเตี้ยไรเนี่ยยังสู้บังไอ้เนี่ยเออป้าสู้คนไอ้เหมือนคนห้าคนไอ้จังบ้านไอ้ปีป้าปีมะจังอ่ะเราไปให้ป้ามันจะเอาอีกคนไอ้เฮียนแต่ยมเตี้ยเกนึ่งมกนึ่งซาเลยทีนี้มาทั่วจังเต้แต่ยมเรียลได้นึ่งขนาดยมใส่จะใส่เกมือคืนทั้งป้านั่งมันต้องเอาคนไอ้คนไอ้เฮียนเธอจังไงยมมันเฮียนเธอจังเต้เหมือนนึกฮะมาทั่วจังตาแล้วบันไดทันเลยเคร่งคลั่งให้การกับนั่งเลยติด
นั่งจะแบบยอมไหมบอกคนไม่นั่งนั่งตั้งบนชั้นแม่เรียกดังแค่ตีจะปิดจะเพี้ยนั่งไอ้คนยังทุ่มไม่ตาไอ้มาสู้คนจังไงยิ้มท่าจังไงไอ้หมัดบอกไอ้หมัดต้นจ้าในเรียบจำอะไรนะหายไอ้ต่อเลื่อนนึกเลื่อนติ๊กจำมาแผลปะรึจังเขายมเนี่ยเรียกจำคนละคนฮะบอกกระน้าตั้งตาจับเหนียวพี่เลยมาที่ไหนตอนไหนมากระบายติ๊กเมาจบไปคนนี้เองเนาะอันเป็นคนนี้เองตาไอ้เดี๋ยวนี้เป็นยี่กะไรเนี่ยอันเราดูนะเว้ยอันจะมาติดไรอันเราเมียวัวเด้อเงี่ยมันนี่ตาเงี่ยมันนี่มาโอ้โอ้ซาตาโอ้ซาตาจับคนนี้เองเด้อตาโกนนังจังจูนปุ๊กเชียกระดูกลองเห็นหรอบ้านสก็จูนกระดูกโยอันเดือดวัวไอ้เงี้ยมันเนี่ยเต้นเต้นเต้นจูนเอาตาไอ้สรุลบ้องไปแต่ลูกปุ๊กบ้องพัฒนาตาจังบ้านเตรียมเตี้ยไอ้คนติงเอาปุ๊กตาจังบ้านเนื้อไปนี่คือจูนปุ๊กให้ปุ๊กนังบ้านทำประชัยไอ้เก๋เมื่อสันไหนตาจังบ้านไอ้เก๋ไอ้จังบ้านไอ้เธอจังไงมาเกียร์ไอ้พวกไอ้จังบ้านตัวสัตว์ทำไมไงฮะจังคำเอาไอ้จังไปจังจังบ้านกูแม่นเฮ้ยแบบตัวเดียวจังไงตามมันเยอะบ่ตามมันตัวเยอะคนไอ้ย่อยตกคนจ้ะเนี่ยนะกีธาเนี่ยนะกีธาไปไอ้คนนี้มันยัยพองตาตัวตาจังบ้านเยอะไอ้วัดนะวัดเนี่ยวัดนั่งยื้อกระเอาตะปองอ่ะข้าวคนอันนี้ตัดตะปองอันเบากระเอาอันหัวตะมือลุงเพลนนักลุงไอ้ตาจนตาอุ้ยอันนี้ยันลุงนะอันยังไม่รำเปิดนะเปิดข้างในอุ้ยอันยังจังจังมืออ่ะปันในฉันเลยปันในฉันเลยไอ้ไอ้ง่าเอาบ่ให้จังดอกบัดเนี่ยตาอดเมื่ออดเมื่อตาอดเมื่อวงอ่ะ2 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 2มาดังเลยนะไอ้มาดังเลยโยยังมาถือบาดเป็นอันเนี่ยเลิกมาลายมือเลิกมาลายมือเลิกมาลายไหนทีนั่งล้วนนั่งเลิกลายไอ้จังตัวกูมาหน่อยจ้ะไอ้เมื่อไอ้นั่งกระเป๋าไอ้เกย์นั่งกระเป๋าไอ้เกย์นัวยังไงเกย์นัวแต่ก็จะมาหมดเลยดอกมันมือดอกมันทำไมแล้วเนี่ยไอ้เจ้าไอ้เจ้าจังมากเลยโอ้โหชิลนี่ซัมมันได้ทำไมตั้งไงไอ้ซัมซุงกาแล็กซี่ A31 ไอ้ยูนาติเตอร์ตัวไอ้คุณจิตอ่ะดูทำไมแถมฉันนำแต่กูคำเอาไอ้แต่ป่ากี่บินตั้งเนี่ยเนี่ยปืนยงมาตลายกับพี่ร้อยเชียงได้ปุ๊บไอ้วีอันมันกึดเรื่องเลยสําคัญนั่นตึกจัดได้สําคัญแต่ก่อนกล้องเราวีทางกระไร4ครอบบ้าหมองภ្នែក4ไอ้สะอาดพวกก็ส่องไอ้ไอ้ได้เนี่ยพอตะบลือจุบ้าละอไอ้กล้องก็ทําไว้ถมอัดปัญหาพวกอาจมือเรื่องมือพรมเมนกรรมที่เซ็งๆบ้านมาแอบอัดทักอัดสมอเด้ขอถ้าปัดอัดใครอ่ะยื้อยื้อโอ้ไอ้จะไปมุกอันมอดเด้อมอดดึกอีกมอดดึกก่อนตาตาไม่ได้ลังจุดอย่างเงี้ยโอ้ยจุยมาเจ้าสบายจัดเลยไอ้สบายจัดเลยอันมันเจ้าหน้าเต้เจ้าอันทอดทอดจะทอดอันทอดยาวตะโกนมุ้ยนะเชียวอ่ะเปิ้ลโยวาลีไอ้ปุ๊กโยตะตุ๊กโยกเอาบอกอ่ะโอ้ยไปที่จะมาเปิ้ลเงี้ยโยตะบ้าเอ้ยจะทอดตาทอดไอ้ตาพญาอ๋อยมีเงี้ยยี่นี่จังจังจังตะแถวจังจังไงจังเราอ่ะจังเราเนาะต่อไปเลยนะเออเธอดาวเลยต่อจังยมุนมวยปีใบดาวมวยมวยเมื่อดาวมวยมวยมวยเมื่อมวยเมื่อเอาเย่รู้ไหมไอ้ไอ้เปลี่ยนกระมังมว
ยเหม่เหม่เหม่แต่ตัวอังมาช่วยใหญ่นี่ตั้งยังท่วมหอบไอ้ไอ้ท่วมหอบไอ้ตะไคร้เอาไปยอดกันนี่มันสับไปวันนั้นก็ยังมันสับเฮ้ยมีแต่น่าเล่นเราดึงยังติดเฮ้ยจะจะแล้วสต็อปแต่มวยก้อนตาจังเธอโดยครูไอ้นึงประเทียนข้างปฏิทานหรือก็ประเทียนติดจ่อจ้ะตาหนังไอ้กลางยิ้มรับขย่มมึงตาหนังตะโหนก็เกิดเมาหยบพนมเมาอะไรยิ้มมึงปิดดาวมึงแต่ก็ท้าไอ้ปะปอดรำคนมันได้ไงขย่มปีเนี้ยมีใจกับพงศ์จอมเมาแล้วเคยท้าต้องห่อสัวสกตกอดถ้ากอดหอบไอ้หอบไอ้เนื้อนะมาแล้วชอบอ่านมือกวนตุ้ยนึงลืมพนัยสระจ้ะสระอะไรย่อมใช่ไหมกินใหญ่หรือฮะเจ๊ชงอปุ่นเนี่ยแต่เลงในพนมอ่ะเจ้าสมัยอันแต่ปีแต่ปีให้ยันท่าเจ๊គេចោលសម្រាប់ដេសាជូនកាគេផ្លេចយកទៅយកអីហ្នឹងហើយអ៊ំគេឲ្យចុះភ្នំអមឯងមែនគាត់និយាយប៉ុណ្ណឹងសោះហ្នឹងអូននិយាយតែប៉ុណ្ណឹងហក់មកសម្រាប់អូនហេមកហ្មងខ្ញុំមកក្អាយហ្នឹងឯងគួរដាក់បាត់ចៅព្រាមនិយាយតាតាមើលដូចគ្រប់តែចង់ខាត់មុខចាប់ឲ្យខាត់មុខតិចមើលអីកុំប៉ុណ្ណឹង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 អើជំរាបជូនបងប្អូនកូនក្មួយនៅស្រុកអានេះទូសាក់ស្បែកកូនទៅអាយអស់ពេកដាកូនទៅពេញហើយច្បាស់ល្អណាស់សួរសុខទុក្ខកូនចៅទាំងអស់សុខសប្បាយទេឯងជួយនិយាយម៉ាត់ណានេះនិយាយម៉ាត់ណាប៉ាខ្ញុំខ្ញុំមិនមែនម្ចាស់ទូរស័ព្ទឯងក៏មិនមែនម្ចាស់តែត្រូវបង្ហាញខ្លួនដែរហើយភាគច្រើនពុកម៉ែបងប្អូនបានឃើញបတ်បង្ហាញពីសម្ភារៈពីទីតាំងពីម្ហូបអាហារឬរបស់របរផ្សេងៗគេថាថារីមញូថ្ងៃនេះខ្ញុំធ្វើការបတ်បង្ហាញនឹងរីមញូពីឪពុករីមញូបងថ្ងៃនេះខ្ញុំធ្វើការបတ်បង្ហាញដូចជារីមញូពីឪពុករបស់ខ្ញុំបាទឪពុកប្រុសខ្ញុំក៏ជាឪពុកម្នាក់ដ៏ល្អផ្ដល់ភាពកក់ក្ដៅដល់កូនកូននិងក្រុមគ្រួសារយ៉ាងត្រជាក់ត្រជុំគាត់ក៏ជាលោកឪពុកម្នាក់ដែលមានចំណេះដឹងជ្រៅជ្រះហើយការនិយាយស្ដីរបស់គាត់និយាយទៅតាមការនឹកឃើញបាទមានត្រូវខ្លះក៏ខុសខ្លះអាត្រូវក៏តិចអាខុសក៏ច្រើនប៉ុន្តែអត់មានបងប្អូនណាប្រកាន់គាត់ថាគាត់គឺជាមនុស្សរស់រាយអីនោះនិយាយតាំងពីដើមចាំងចំយើងទៀតឲ្យឲ្យគាត់មើលទីធ្លាផ្ទះយើងមើលបាទនៅក្នុងបរិយទឹកដុំនំមនីបងប្អូនមែនបាទអស់ហើយតែណាចាហេហេវាមកថតបែបមកចំអញមិញដល់រូបខ្ញុំទៀតស្រួលដល់រូបខ្ញុំទៀតអាយកទៅផកអីក៏ plan ដៃ plan អីលើ plan លុយ plan កាក់គេមកជាប់អញមកទៅជាប់ទីធ្លាចំវិញទីធ្លាបើតែជាប់អញជាប់ជាប់មើលជាប់គេមើលជាប់មើលជាប់ជាប់គេពងអង្គុយនេះមើលជាប់នឹងជាប់ហេអត់អត់មានជាប់ទេថតអត់មានសុំច្បាប់ទេចឹងរឿងអីតែរឿងអីរឿងអីរឿងអីមកថតចាំអញស្រួលអញចាំជប់បងអញស្ដាប់គ្នាបានអត់គេថាថតអត់ជាប់ទេមកអញអត់ជាប់ទេមកចាំអញហើយអត់ជាប់ទេមកខូចបែរមកមិនបើបែរអត់ជាប់អញចាំចាំខ្ញុំអញប្រដឹងអស់ផ្ទះអញប្រដឹងអស់ផ្ទះខ្ញុំក៏ប្រដឹងតែអត់មានមកទាំងអស់មុខអើខ្ញុំមកឈុតអញចោលមុខអញបានគាត់ចាស់គាត់ទុំបងឯងគាត់អាចអញមានបារមីបារមីគាត់ជាប់ទៅបារមីគាត់ដើរតាមទូរស័ព្ទខ្ញុំបើអ្នកឯងមិនថតចំខ្ញុំខ្ញុំអត់មានចឹងទេមិនថតចំបងឯងស្ដាប់គ្នាបានអត់កូនខ្ញុំថាថតអត់ចំបងឯងទេហើយឡើយមកតរៈទូរស័ព្ទកូនពុកខ្ញុំចោលណាមកឲ្យថតចំឯងទៅថតចំឯងទៅអូយកូនថតចំអញថតចំអញមកថាថតមិនជាប់ទេខ្លាំងអាពាក្យហ្នឹងអត់ស្បែកជួយចាយអញមកបាញ់បាញ់មកមកមកថេនទៀតថេនមកជួយអត់មានជាប់ទេមើលអត់មានជាប់ទេរើរឿងគ្រួសារទៅច្បាស់ណាស់មិនទៅហើយឃើញមិញឃើញនិយាយចំយើងវាអត្ថាធិប្បាយថាអូនឆ្កែបីក្បាលកំពុងធ្វើលើកអីតែបើយកដែរបើយើងនិយាយចឹងពួកឯងលើហើយពួកឯងនៅចិត្តគ្នាតែខ្ញុំថតខ្ញុំថតបាត់ខ្ញុំថតនេះខ្ញុំថតញ៉ៅក្លឹបទៅឲ្យកូនចៅខ្ញុំស្រាប់ជួយឲ្យថតចង់យកថាឲ្យថតទៅទេឲ្យទៅអញចុះឲ្យសួរឯងថតតាណាថតទៅគេស្ដាប់គ្នាក៏បានអត់ថាទូថាមិញថតមិញអត់ជាប់ពួកឯងទេឃើញជាប់អឺអាយ៉ាញ៉ាគេមកថតជួលគេបាន300ឯងមកថតទេតែឯងមើលសិនណាជាប់ពួកឯងកន្លែងណានេះថតមិនណាចំវិញផ្ទះបានខ្ញុំញ៉ាំមិនមែនអត់ជាប់ហ្នឹងអឺលុបឯងអត់មានលុបឯងអាយ៉ាគេយករូបទៅខ្ញុំនឹងប្តឹងបងឯងធ្វើបាត់បងឯងពីបាត់បំផ្លាញសម្បត្តិអ្នកជិតខាងប្តឹងមិនដល់ខ្លួនអត់ខ្លួនយកបាត់បងឯងអានេះសុកសុកអូកន្លែងហ្នឹងអានេះសុកសុកយកគុកបណ្ដាមកផ្ទះហ្នឹងអើហ្នឹងឯងយកមកត្រូវប្តឹងឯងហីអាយយើងទៅតាមបោរហាគេបោរហាគេថតមិនគ្មានការអនុញ្ញាតអត់មានបោរហាគេពីបាត់បាត់បង្ហាញណែឯងជួបសម្បត្តិនៅទីប៉ដឹងពីបាត់មានមានលើរូបរាងកាយអើខំទៅខំទៅកាយមកកាយឲ្យថតដល់រូបឲ្យថតជាប់បង
เออนำมาเลยลงลงที่ไรมาช่วยกันขยับมามาตู้ซับยังกุบมาทอดเวียนหมดเตียงบ้องตู้ซับยังหมดตำแหน่งตู้ซับไปหล่อก็มันมั่งใจติดบ้านเลยเตียงเต้เมื่อขยอดบ้านเตียงเต้นะก็มีเตียงยังไว้ตำแหน่งไว้ตำแหน่งไม่ไว้ตำแหน่งว่าใหญ่ไปได้ข้อวัดอ่ะเตียงอย่างนี้มันหาเตียงเนี่ยอันนี้ไว้ตำแหน่งใช่ไว้ตำแหน่งปุ๊บยำพองคือเออยู่ช่องดังพิบูลหายนั่งมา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 มអញមានសិទ្ធិស្មើគ្នាអញនិយាយម្ដងឈប់ខ្ញុំឆែកពលពីខាងនេះអរេខ្ញុំសុំនិយាយសិនជួនកាលខ្ញុំអរេក៏ខ្ញុំស្មានមើលណានិយាយវាធំហ្នឹងមកចាំវាថតវាថតឲ្យម៉ែវាទៅវាថតឲ្យម៉ែវាថាប៉ិនទេវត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 ាដល់ពេលដល់ចំនេះឆ្កាងឆ្កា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 ខ្ញុំឲ្យមានវាអាចចឹងដែរទៅខ្ញុំសំខាន់ខ្ញុំសំខាន់គឺផុសតាមឲ្យមើលឲ្យមើលវីដេអូមានសម្លេងនិយាយឃើញរូបភាពទាំងអស់ឥឡូវលោកពូជួយមើលឲ្យមើលថាអាណាឆ្កាអាហ្នឹងអាហ្នឹងពូវាថាឆ្កាហ្មងថតមិនមានចំឆ្កាទេគាត់ថាចុចឆ្កែមិនចុចឆ្កែគាត់ចិត្តដល់ឆ្កែបើវិញបើឲ្យមើលមៀកមើលទៅបើសំឡេងមានសំឡេងស្ដាប់នឹងទៀតបើសំឡេងនេះរូបភាពច្បាស់ចាស់នេះច្បាស់ចាស់មិនទេហើយមកបោកទៅអើខ្ញុំលឹកទៅទីមិញបាទឥឡូវខ្ញុំឆែកមើលឲ្យឃើញណាឥឡូវបងឯងមើលទៅព្រៃមានឃើញរូបអីអត់ទេឃើញអត់ឯណាស់កែណាតែមុខតិចទៀតតែអាសាតែមុខនេះទៀតខ្ញុំមើលខ្ញុំមើលពួកមើលនេះវាសារខែខ្ញុំណារីកយូរឯណានោះរីកយូរណាតែគេណៃរីកយូរណារីកយូរតាអញឈ្មោះរីពាក់ព័ន្ធឯតាឈ្មោះរីណាតាអញឈ្មោះរីអញរ៉ាអញមិនយល់ទៀតទេអញមិនយល់បើនិយាយឈ្មោះតាអញតារីតារីតាអញកុលគេមកនិយាយលេងសើចអើយូរយូរនិយាយអញមើលមកនិយាយនិយាយចេះអើយតាមរឿងគេប្រមនិយាយបាទតាតារីយើងតែមានតារីពីកាលឥឡូវតាឥឡូវឲ្យឲ្យមកព្រមទទួលកំហុសអត់ខ្ញុំអត់ឲ្យឯងហ្នឹងថាផែនមកចាំទៅអត់ថតទេអត់មានជាប់ទេអត់ជាប់ទេឃើញតែឥឡូវប៉ណ្ណឹងប៉ណ្ណឹងអីប៉ណ្ណឹងយើងក៏អាចសុំទោសបានដែរហេឥឡូវអត់ឲ្យខុសសុំទោសទៀតទៅលោកយើងហីចេះពូសុំទោសហ៎បងបាទនិយាយទៅកូនខ្ញុំរឿងនេះហ่าបើតាមដល់ខ្ញុំមើលគឺគាត់គុំគួនណាអេអេគាត់បាល់ហើយគាត់ខឹងនេះខ្ញុំឲ្យរងថ្ងៃកដាគ្រូវាយទេណាថ្ងៃច្រើនទេបាទគាត់បាទគាត់ចេះគាត់ហើយនៅ3ក្បាលស្អីហ្នឹងហ៎គាត់ចៅលួយលបងនេះខ្ញុំប្រដងហើយខ្ញុំប្រដងឆាឡោបាននោមខ្ញុំឆាឡោបងមើលឲ្យពេញមកពេញមាត់ចាំលួយឲ្យម៉ែចាំលួយឲ្យម៉ែគាត់លក្ខណៈលួចមើលចាំលួយឲ្យម៉ែលោរ៉ាមានបញ្ហាភ្លើងឆេះតែមកឆ្លៀតអាកាសកំប៉ះលបងទេអញអានោះនេះបាច់ប៉ះនេះតំណងបែបឃើញខ្ញុំຕົកឆ្លោះហ្នឹងឆ្លោះខ្ញុំចេញពីក្នុងទីអត់ឆ្លៀតអាកាសលួចចូលតាមខ្ញុំលួចហ្នឹងអូមកលួចទូរស័ព្ទហ្មងអូចូលណាមកលួចទូរស័ព្ទហ្មងអើឡើយកុំអាចបងវាយដែរនឹងគេឈរមើលមានបញ្ហាគេឈរមើលចឹងហ្នឹងឥឡូវចេះតែឥឡូវឲ្យបោកក្បាលជើងអញវិញហ្នឹងហ្នឹងហើយនិយាយរឿងទូរស័ព្ទបងទូរស័ព្ទប៉ុណ្ណាណាយើងក្បាលជើងមកបោកប៉ុណ្ណាណាមានលេងឲ្យរស់នៅនេះខ្វះការគិតមិនបងអញគិតមើលឲ្យសំរុំសំរុំផងតែឡើយអញសុំទោសថាឲ្យសុំទោសប៉ុណ្ណាឡើយប៉ុណ្ណាយកមកបងឯងនិយាយស្រួលមកអង្គឯងខុសគ្រប់រឿងឯងសុំទោសអាអាយ៉ាឯងសុំទោសឲ្យយកអញទៅណាអត់ទេសំខាន់មកឯងមុននឹងមានទោសនឹងឯងមុនហេតុការនឹងមកឯងត្រូវចេះស្ដាប់គ្នាផងខ្ញុំអត់ចង់ឆ្លោះគ្នាទេបងស្ដាប់ឲ្យតើឆ្លោះគ្នាក្នុងបរិយាគេមើលមកខ្មាស់គេសង្គមយើងឆ្លោះគ្នាច្រើនវាអត់ប្រយោជន៍ទេវាអត់បានកាយទេឥឡូវចេះឯងចេះស្ដាប់ហេតុផលអត់ទេកូនខ្ញុំប្រហែលអត់មានជាប់រូបទេបងឯងនៅតែព្យាយាមមកបំផ្លាញសុខសម្បត្តិខ្ញុំហើយរើរឿងខ្ញុំទៀតរូបខ្ញុំហើយអខុងហើយហើយអើយសូមខន្តីទាំងប្រុងទាំងស្រីប្រកាន់អីចិត្តខាងអើអូជ្រឹងទៅតាមនេះឥឡូវបងទៅវិញណាអត់ទេបងណៃនៅលេងសើចជ្រឹងចឹងបងទៅវិញហើយទុកអណៃដល់ខ្សែមកគ្រូថាគ្រូសាខាងនេះចុះព្រោះឥឡូវអណៃចង់ប្រឹងប្រឹងណាបងទៅទៀតទៅមុនសុំទោសទៅហេខ្ញុំទៅហើយបងទុកឲ្យដល់ខ្សែនេះទៅអូខេបងនៅនឹងសាខាអត់ទេខ្ញុំទៅតែរៀបចំឯកសារខ្ញុំមិនចង់ឯកសារខ្ញុំចូលពោះពាកប្រដឹងឥឡូវឃើញតាមផ្នែកហើយគាត់កោរឿងឯកសារគ្រប់យ៉ាងឯកសារអីអំណប់ទៅប្រដឹងស្អីគាត់ខ្ញុំអាចលើបងនេះប្រដឹងថាពូតាឯងជួយនៅមិនចង់ទៅតាតាអញគេថាចឹងទៅដល់ហ្នឹងបងឃើញសុំអីមាត់ផងខ្ញុំមួសុំទោសក៏បានដែរឥឡូវចេះណាខ្ញុំចំនួនប្តីខ្ញុំបានតែខុសវាច្រឡំ
จ้าลืมเอาให้ไวตุซับแบบเทะปนังนะแล้วจะการส่งโต๊ะขยมจูนก็มาบ้าถูกมาดมเทียนมาดมตะไคร้มายั่วตะเสือมายั่วตะคอบุญกับปองเดี๋ยวยังวันขวางเลยไอ้ตัดจับขยมนะไอ้จ่อยเก็บปนังไปมาเย่ก็เขาเนี่ยไปส่งตัวครูบุญมึงอาจารย์ส่งตัวส่งตัวครูบุญมึงนั่งเล่าปิดกำลังยังอ่ะขังคนขังขาดแล้วรถช่วยล่ะรถช่วยไอ้บ้ายิ้มมันมาบอกกูยังมึงปีไอ้เนี่ยเข้าบ้องให้บ้องตู้ซ้ำไอ้มีมันนะเขาคนไอ้มวยไอ้เนี่ยมาเฝ้าจะไอ้ส่งตัวผมมาจะยังก่อยไอ้จะด่าใครท่าเดี๋ยวเอาเรื่องมันมาเถื่อข้อใจพิจารณาไปซะไอ้ส่งตัวเถื่อนมาจ้าข้อใจพิจารณาบ้องเนี่ยมาเนี่ยมาเนี่ยมาเนี่ยอันไว้ดูแก้ปลาไอ้จังแม่ละอันจังแม่ตาสวยเดี๋ยวร้องเรื่องเดียวนะอะไรสมโตปปนังอะไรอาจารย์อะไรบ้างจะเอาใครมาทำอะไรอ่ะไปไม่สมโตพัดไปสมไปกายขลุ่นนั่งไปกายบ้างเอานั่งจะตั้งเทียรุ่นคนนั้นมันต้องไปบ้างรุ่นไอ้มาอันกายอันบ้านอะไรมากายอันต่อสมโตปปนังอ่ะแล้วยังแต่เราที่สมโตให้จ้าที่สมโตอู้สมโตปนังอู้ปนังต้องไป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 คิดคอมเมนต์เยอะแล้วคิดตัวเยอะแล้วเก็บดังบ้านแม่เก็บดังบังเลยเอาเตียงให้ชวนเป็นโต๊ะเตี้ยนะเนี่ยตัวแต่ย้อมเอาล่ะทำตัวเอาลูกเรือจะคนเอาคนนะเอาคนเพื่อนเจ้าปู่เจ้าจ้าเอาคนจ้าเอาคนปู่เอาคนเอาคนให้ปู่ไอ้โอ้ยปู่หล่อปู่มาดอลปู่กบไอ้อันส่งโต๊ะได้งอไปกบเก็บคอมเมนต์อันเฉินเฟ่เจ้นั่งไงไอ้เพียบกบเก็บคอมเมนต์ไม่บ้านส่งโต๊ะนะไอ้